하나 둘 셋, 우리는 사이다! 다현이 닮은 고양이 다들 아시나요? 해봐. 강아지는 있죠? 왜 이렇게 조심스럽게? 조금 이상해요. 시바다. 오늘 왜 이렇게 빵빵하지? 안 빵빵해. 하얀색 브라마에서. 나 실제로 보면 이렇진 않지 않아? 똑같은데? 이렇게 봐도 예뻐. 아니 여기가 봐봐, 언니. 여기는 지금 이렇게 나오잖아, 이렇게. 근데 실제로 보면 뭔가... 잘 모르겠는데? 여기서도 그렇게 나오나? 뒤에 빛이 들어와서 보면 알까? 그치? 응. 예쁘고 재미있고 짱이었어요, 선생님. 고맙어요. 선생님 수업만 듣고 싶어요. 저는 이거. 이거, 이거. 이거? 오! 보여요? 느낌 있다. 이유는 누가 꽃인지 모르겠어요. 되게 되게 웃음이 진짜 웃음. 스타일의 분위기. 상대가 좋아하면 됐지. 이 분위기가 나는 너무 좋은 것 같아요. 이 얼лох샷이 정말 마음에 듭니다. 그리고 핑크가 사나언니랑 되게 잘 어울리잖아요. 맞아요. 사람이 좀... 그래서 저는 요걸 골랐습니다. 우와~! 아니 댓글에 산아 언니한테 전화해보라고 아니 됐어 나한테 전화하고 싶었던 거잖아 내 목소리 듣고 싶었던 거잖아 내 축하 받고 싶었잖아 맞아 근데 아까도 언니가 축하해줬잖아 맞아 아까도 축하했지 붕기팡팡해주면서 산아 언니가 붕기팡팡해줬어요 아직 붕기팡이라 지금 뭐예요 언니? 지금 침대에요 아 침대에요? 네 침대에서 복숭아 아이스티 먹고 있어요 뭐요? 복숭아 아이스티 아 복숭아 아이스티 설마 모모언니랑요? 아니요 혼자요 혼자요? 네 혼자는 심심하지 않나요? 음 심심해 그러면 올래? 아니 언니가 오실래요? 나 여기서 기다리고 있을게 응? 아니야 너가 와 나 기다리고 있을게 아 나 여기서 기다리고 있을게 이 뭔가 웃음이야 이거 뭔적이야 뭐하는거에요 어머 여러분 여기에 트와이스 다이니가 쓴 물질이 있는데요 얼마를 가져가시겠습니까 트와이스는 같이 손을 닦았습니다 일단.. 버려야죠 쓰레기통에 냉정하시군요 산소수 갑니다! 뭐해요? 못해도 이 움직인다는 게 나는 의미를 두고 있기 때문에 오늘 흘링 타임이잖아 그래 맞아 나 춤 잘하지 않아요? 높게 높게 하자 오케이 높긴 높았다 높게 부는 거 맞지 다였나? 높게 부는 거 맞지 아... 오... 오오... 바... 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 하하하하 수은데 자세가 미담이다 하하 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 어! 산화 언니! 하하하하 하하하하 하하 이야! 우리 진짜 미쳤네! 우리 또 잘 만났어. 이띄! 여보! 여보! 너무 귀여운데요? 너무 귀여운데요? 너무 귀여운데요? 너무 귀여운데요? 너무 귀여운데요? 너무 귀여운데요? 아니야 난 이거가 사나운 것 같아. 내 장난을 잘 받아준다. 내 텐션 100%일 때 유일하게 나를 감당할 수 있는 멤버라서 너무 고마워. 사나다. 차분할 때는 누구보다 차분하다. 그런데 이것도 장점이라고 할 수 있다. 단점 중에 제일 마음에 드는 건가요? 가현이와 함께 해도 좋았고요. 스토어스 멤버들과 함께 해도 좋았고요. 저 오늘 어준연이거든요. 어준연이 이렇게 우리 멤버들 그리고 우리 매니저 언니였고 스태프 언니 오빠 또이구구구 이렇게 지금 현장에 계시는 모든 스태프들과 함께 할 수 있어서 너무너무 좋았습니다. 여기 있는 날이었었던 것 같습니다. 그렇지? 와우 수상소감이었어. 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 장세ệu 잘 안 들어와! 너한테 뒹在 시간을 보여주셨어... 이제는 내 이유가 됐어 너는 나의 지구 내게 난 just a man 네 맘을 밝혀주는 너의 작은 별 너는 나의 지구 and all I see is you 이렇게 그저 널 바라볼 뿐인걸 In the crystal moon night 두 눈을 감아도 넌 파랗게 내게 밀려와 In the crystal moon night 두 눈을 뜨고서 널 담아도 괜찮은걸까 어떻게 생각해 너도 난 지금 보고 있을까 내 아픈 사인 척까지 내게 다 비키지 않을까 내 주위에 담반둘게 내 곁에 있어줄게 내 눈빛이 되어둘게 Oh for you 환한 낮에도 까만 밤에도 내 곁을 지켜주는 너 슬플 때에도 아플 때에도 그저 널 비추는 너 어떤 말보다 고맙단 말보다 난 너의 곁에 있을게 캄캄한 밤에 내 눈빛이 되어줄게 Oh for you Oh for you Oh for you